ষাঁড়ের পানা চামড়ার ছাউনি, গাত গাঁথুনি কি সুন্দর। কোন কৌটায় লুকাইল মন্তর ঘরের কারিগর। কর্তৃপক্ষে আমারে দিছইন, আমি চাইলে সবর ওয়াজ করতাম, আমি তানর আইনরে লঙ্ঘন কইরাম, অবস্থার পরিপ্রেক্ষিতে আমি তানর আদেশ মানছি না, অবায় দিলাম। যা কইলাম, ছোট সাব কিবলায় ডাক দিতা পারইন, আপনারা হকল সোচ্চার থাকইন যেন। আমরার কথার কুনু দামও নাই। ইটা নি গণতন্ত্র? 90 ভাগ মানষে কর, মূর্তি আমরা নিতাম নায়, আমরা ইটা মানতাম নায়। আমরারে আল্লার নামে পড়তে দিবায়, ঠিক না? আমরা আল্লার নামে পড়মু, নবীর নামে পড়মু। ই দুই সত্তারে ছাড়িয়া অইন্য যারে পাইমু, আমরা ফাইরা ফালাইমু, ফাইরা ফালাইমু। জমিন ফাইলা ফসল আমি ফলাইলাম, একটা ধান দি 70টা 80টা বানাইলাম, ফারা আলু মাটির নিচে পাইয়া পরিপূর্ণ করি ফিরাইয়া দিলাম, একটা উড়ি বিচি দি 70টা উড়ি বানাইলাম। অত কিছু করার পরে শুকরিয়া করবার সময় তোরারে মূর্তির সামনে পাইলাম। কর্তৃপক্ষে আমারে দিছইন, আমি চাইলে সবর ওয়াজ করতাম, আমি তানর আইনরে লঙ্ঘন কইরাম, অবস্থার পরিপ্রেক্ষিতে আমি তানর আদেশ মানছি না, অবায় দিলাম। যা কইলাম, ছোট সাব কিবলায় ডাক দিতা পারইন, আপনারা হকল সোচ্চার থাকইন যেন। ইটা ইমানের দাবি, ইমানের দাবি, ধর্মের দাবি, ইসলামের দাবি। আমি মুসলমান, আমার ভিতরে ইমান। আমি কেনে দুর্গার নামে পড়তাম, মাদ্রাসাত কেনে দুর্গা পূজা অইতো? তারা হিন্দুর যত আমার নাম আছে নি বা, আখলাত? মাতো না? গণতন্ত্র কিতা বা? There are majority usually must be granted. গণতন্ত্র কারে কয়? যে বায়দি মানুষ বেশি, ও বায়দি সেন পাশ অইয়া যায়। 90 ভাগ মানুষ দেশো মুসলমান, আমরার কথার কুনু দামও নাই। ইটা নি গণতন্ত্র? 90 ভাগ মানষে কর, মূর্তি আমরা নিতাম নায়, আমরা ইটা মানতাম নায়। আমরারে আল্লার নামে পড়তে দিবায়, ঠিক না? আমরা আল্লার নামে পড়মু, নবীর নামে পড়মু। ই দুই সত্তারে ছাড়িয়া অইন্য যারে পাইমু, আমরা ফাইরা ফালাইমু, ফাইরা ফালাইমু। তামশা নায়, ঢং নায়, শিক্ষা। যে দেশর শিক্ষা নষ্ট অইয়া যায়, ই দেশর মানুষর চরিত্র নষ্ট অই যায়। শিক্ষা অইলো মূল মেরুদণ্ড, ঠিক না? মূল ফান্ডাটা কিতা? শিক্ষা। শিক্ষা যদি আমার মুসলমান বা হিন্দু অই যায়, পরে পারবে যে মুসলমান করতে হয়। আল্লাহ, আমরা কেউর লগে লাগরাম না, আমরা যদি কেউ লাগে, আমরা তারে ছাড়রাম না। আল্লাহ, তুমি আমরারে হেফাজত করো, আমরার ইমানরে রক্ষা করো, আমিন। হাজিরিনে কেরাম, আপনে আপনার বাবারে লইয়া গেলা উসমানী মেডিকেল। এরপরে কিতা কইলাম? আল্লাহুম্মা ইয়াকা না'বুদু ওয়া লাকা নুসাল্লি ওয়া নাসজুদু ওয়া ইলাইকা নাসআ। আল্লাহ, আমরা তুমারই গুলামি করি, তুমার নমাজ পড়ি, তুমারে সেজদা করি, বিপদ অইলে দৌড়িয়া তুমারে ধরি। কারে কইরাম? আল্লাহরে। ওয়া ইজা মারিদতু ফাহুয়া ইয়াশফিন। আমি যে সময় অসুস্থ অই, আল্লাহরে কইয়া সুস্থ অই। দুনিয়ার কুনু মানুষ নায়, সরকার নায়, মিনিস্টার নায়। হকল ঔষধর মালিক কে? লা শিফাউ ইল্লা বিশিফা। আল্লাহ ছাড়া আর আরোগ্য দেওয়া কেউ নাই। ওয়া নাখফিদু ওয়া নারজু রাহমাতাকা, আমরা যে সময় সর্বশক্তি শেষ করি, এরপরে তুমার করুণার আশা করি। ঠিকই তো, আপনার বাবার অসুস্থ দেখা দিছে, উসমানী মেডিকেল লইয়া গেলায় বাবারে সুস্থতা দিবার দায়। Medical doctor check up করিয়া কইছে, "আপনার বাবার কিতা অইছে আমার জানা নাই, যাওগি বাড়ি বায়।" অনে কিতা করবায়? আল্লাহ মানে, "এই তোরা সবতা হারাই আমার গেছে আইবায়, আমি ছাড়া পার পাইতায় নায়।" ঠিক না? কুন দুঃখে আমারে মানতায় নায়? আমার দুঃখ আছে তোরার বায়, তোরা কেনে আমার নায়। আমি সৃষ্টি শ্রেষ্ঠ বানাইছি আমার নাম কাম করার দায়। আদ দুনিয়া খালাকতু লাকুম ওয়া খুলিকতুম লিল আখিরা। দুনিয়া সৃষ্টি করছি তোরার দায়, যেলা পারো অলা খাইবায়, কুনু সমস্যা নাই। দুনিয়া খাওয়ার পরে দুনিয়ার মাঝে আমার গোলাম অইয়া আখেরাতো যাইতে অইবায়। এখন আমি বানাইলাম তোরারে, তোরা কেনে আমার নায়। ওয়াল্লাহ, এখন আমার দুঃখ আছে তোরার বায়। ইন্নী ওয়াল জিন্নু ওয়াল ইনসু ফি নাবাইন আযীম। আমি মানব আর দানব ই দুই গোষ্ঠী লইয়া আমি আল্লাহ বড় মহা সমস্যায়। কউক্কা নাউজুবিল্লাহ। আল্লাহর সমস্যা আছে নি বা? ওয়ালা ইয়াউদুহু হিফযুহুমা ওয়া হুয়াল আলিয়্যুল আযীম। আল্লায় সাত আসমান, সাত জমিন, 18,000 আলম রক্ষা করতে আমার আল্লাহর কুনু ব্যস্ততা নাই। চাইর পাঁচজন সদস্য লইয়া মা বাপে কত হিমশিম খায়, কত চিন্তায় পায়, ফুয়ারে কিতা করতাম, ফুড়িরে কিতা করতাম। কত চিন্তায় তারার জীবনটা খাইয়া যায়। আল্লায় কইন, আমি 18,000 আলম রক্ষা করি, আমার কুনু চিন্তা নাই। আমার চিন্তা অইলো খালি তুরার দায়, তুরা কেনে আমার নায়। আখলুকু ওয়া ইয়াবুদু গায়রি, আমি তুরারে সৃষ্টি করলাম, শ্রেষ্ঠ বানাইলাম, আশরাফুল মখলুকাত নাম দিলাম। ওই জমিনো যাওয়ার পরে তুরারে আমি অইন্যর দরবারো পাইলাম, ইতা দুঃখ আমি কারে কইলাম? ওয়া আরযুকু ইয়াশকুরু গায়রি, তুরার সামনে বিশাল বিচিত্র খাদ্যের ভান্ডার লামাইলাম। ওয়া আনজালনা মিনাল মুসিরাতি মান সাজ্জাজা, মুষলধারে বৃষ্টি আমি দিলাম, জমিন ফাইলা ফসল আমি ফলাইলাম, একটা ধান দি 70টা 80টা বানাইলাম, ফারা আলু মাটির নিচে পাইয়া পরিপূর্ণ করি ফিরাইয়া দিলাম, একটা উড়ি বিচি দি 70টা উড়ি বানাইলাম। অত কিছু করার পরে শুকরিয়া করবার সময় তুরারে মূর্তির সামনে পাইলাম। এই মূর্তি কিতা দিছে? মূর্তি নিজে বানাইলায়, নিজে সাজাইলায়, নিজে মূর্তি বানাইয়া অকটার সামনে নত অইগেলায়, আমারে কই রাখলায়? আমার দ্বারা জান পাইলায়, আমার দ্বারা মান পাইলায়, আমার দ্বারা খাবার খাইলায়, আমার দ্বারা রক্ষা অইলায়, আমার দ্বারা মরণ পাইলায়, আমার দ্বারা জীবন পাইলায়। মূর্তির কাছে কুন্তাও নাই, কোন দুঃখে তুরা মূর্তির সামনে গেলায়? আমি তুরারে ছাড়তাম নায়, জাহান্নামের আগুন লাগাইছি তুরার দায়। ওয়াকুদুহান নাসু ওয়াল হিজারা উইদ্দাত লিল কাফিরিন। জাহান্নামো মানুষ আর পাথর যাইবো, কুনু পশু পাখি যাইবো নি বা? না। কিতার দায়? এর লাগি মানুষরে হাড়ে হাড়ে ধরছে আল্লায়, জুড়া জুড়া ধরছে আল্লায়। মানুষর মতো নিমক হারাম পৃথিবীর মাঝে আর কেউ নাই। আল্লায় ফরমাইন, "ইন্নাল ইনসানা লিরাব্বিহি লাকানুদ।" মানুষ নিমক হারামর লাখান আর দুনিয়াত কেউ নাই। হকলে আমারে মানতে বাধ্য অইয়া যায়। কিছু সংখ্যক মানুষে কয়, "আমি আল্লাহ নায়, আমার লগে শরিক করিলায়।" ইয়া আইয়ুহাল ইনসান, মা গাররাকা বিরাব্বিকাল কারীম। ও মানব, অত দয়া, অত মায়া যে আল্লাহর গেছে পাইরায়, অত দয়া থইয়া তুরা কোন দুঃখে মূর্তির সামনে গেলায়, আমি তুরারে ছাড়তাম নায়। আসলে ঠিক না? আল্লায় কইরা, বন্ধু মোহাম্মদ, পরিষ্কার জানিবায়, এই যে তারারে যত খাবার দিছি, ইতা সম্পূর্ণ আমি বানাইছি। ফল, ফুল, তরি, তরকারি, যত কিছু আছে, কে বানায়? আল্লায়। ওমা আমিলাত আইদিহিম আফালা ইয়াশকুরুন। দুনিয়াত যা তরকারি আমার দ্বারা বানায়, তারার হাত দ্বারা নায়, কেনে তারা আমার শুকরিয়া আদায় করতো নায়? তারা কি বুঝতো নায়? ওমান নুআম্মিরহু নুনাক্কিসু ফিল খালক আফালা ইয়াকিলুন। যাদের বয়স বেশি অইয়া গেছে, তারারে মাতাইয়া দেখো শক্তি কই গেছে। নুনাক্কিসু, তার শক্তি আমার হাতের মুঠোয় আইছে। 80 বছরর বৃদ্ধ এখন 8 বছরর ছেলের সাথে দৌড়ো পাল্লা দিয়া আটতায় পারতায় নায়। ই যৌবন তো পথো পড়ছে না, বাজারো বিক্রি অইছে না, ইতা কে করছে? বানাইয়া রং মহল ঘর, কোন কৌটায় লুকাইল মন্তর ঘরের কারিগর। হাড়ের পালা চামড়ার ছাউনি, গাত গাঁথুনি কি সুন্দর। কোন কৌটায় লুকাইল মন্তর ঘরের কারিগর। ওয়াফি আনফুসিকুম আফালা তুবসিরুন। আল্লায় ফরমাইন, "এ মানব আর দানব, তোদের শিরায় উপশিরায় রহিয়া রহিয়া আমি আল্লাহ আছি, তোরা চাইয়া দেখলে না, তোর দেহের ভিতরে আমি আল্লাহর ক্ষমতা আছে নি না? না, কোন দুঃখে তোরা আল্লাহ মানো না?" মশহুর মাকুলা, "মান আরাফা নাফসাহু ফাকাদ আরাফা রাব্বাহু।" যে মানুষ তার দেহ বায় চায়, তার দেহ বিচারিয়া আমার আল্লাহ দেখা যায়। সুন্দর চামড়া কুচ অইল, যৌবন শক্তি নাই অইল, খানার রুচি কমি গেল, চক্ষুর পাওয়ার নাই অইগেল, যৌবন শক্তি শেষ অইগেল, হাড়ে হাড়ে ধরা পড়লো। এটা কি আমার ইচ্ছায়? এটা আমার ইচ্ছায় নায়। তাইলে প্রমাণ অইয়া গেল, আমার ইচ্ছার বিরুদ্ধে কোন মহাকারিগর আমার দেহর ভিতরে হামাইয়া আমার দেহের রং পরিবর্তন করি পাল্টাইয়া ফালায়। আমি বুঝেছি আমার আল্লাহ ছাড়া আর কুনু মালিক নাই। আমার জান থাকতে আমি আল্লাহর নাম ছাড়তাম নায়। হাজিরিনে কেরাম, আমি আমার কথারে আটকাইলাম। আর মুফতি আবুল ফজল সাহেব হবিগঞ্জ আইছইন, আমার আগে আইছইন তাইন। কিন্তু বরাবর আমি আই, বাড়িত বরাবর আমি আই। আল্লায় আমারে তৌফিক দিতা, আমি অউ কথাটা কইরাম আপনারার গেছে। আমরার ছোট সাহেব কিবলা যদি ডাকইন, আপনারা জবাব দিবা। ইটা তো আমার একলার দায়িত্ব নি বা? ইটা ইমামর দায়িত্ব, ইসলামর দায়িত্ব। হ্যাঁ, ইসলামর দায়িত্ব। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আল্লাহুম্মা আমিন। اللهم أحسن عاقبتنا في الأمور كلها وأجرنا يا الله من خزي الدنيا وعذاب الآخرة. توفني مسلما وألحقني بالصالحين. اللهم إنك عفو تحب العفو فاعف عني يا غفور يا غفور يا غفور. আল্লাহ, গুনা ছাড়া বিপদ আয় না, তওবা ছাড়া মাফ অয় না। দুখ ছাড়া মানুষ নাই, চিন্তা ছাড়া হৃদয় নাই, সমস্যা ছাড়া কুনু পরিবার নাই, নবী ছাড়া উপায় নাই, তুমি ছাড়া ভরসা নাই। বারবার তুমার দরবারো ক্ষমা চাই, তুমি ছাড়া মাফ দিবার আর কেউ নাই। আল্লাহ, এই কয়েকটা কথা তুমারে ভরসা বানাইয়া মানুষর অন্তরো তুমি ঢুকাইয়া দিও, তুমার ডর, তুমার ভয় পয়দা করি দিও। স্থায়ী কুনু মুসিবতো ফালাইয়া কুনু ডাক্তার কবিরাজর হাওলায় তুমি আমরারে দিও না। জমিনো যদিন রাখবায়, সুস্থ স্বাস্থ্যে রাখবায়। জমিনো যদিন রাখবায়, ইজ্জতর সাথে রাখবায়। আমরার সামনে চাইও, ইসলাম মুসলমানরে তুমি কোণঠাসা বানাইবায় মালিক। ইসলাম মুসলমান কোণঠাসা অইবার আগে আজরাইল পাঠাইয়া জান কবজ করিলিবায় মালিক, জান কবজ করিলিবায়। চাইও আমরার সামনে ধর্মরে মিটাইলিবায় মালিক। ও মালিক, চাইও আমরার সামনে ধর্মরে মিটাইলিবায় মালিক। আল্লাহ, আমরা কথা কইলে মানষে মুখ বায় চায়, মনে মনে ধারণা আনে, এই কথার ভিতরে বুঝি আল্লাহ পাওয়া যায়। যদি আল্লাহ না পাওয়া যায়, হাশরর মহামিলন মেলায় মুখ দেখানি সম্ভব অইতো নায় মালিক। আল্লাহ, ইয়া আরহামার রাহিমিন, তুমার নবীর দরবারে আমরার হৃদয়ঘরে বরাবর করি দেও। সত্যের আলো নিবিয়া গিয়াছে জোনাকির আলো ক্ষীণ, ইসলাম সে তো পরশ মানিক দিনে দিনে বিমলিন। আমরা ভালা নায়, আমরার ব্যর্থতা আছে, দুর্বলতা আছে, আমরার অযোগ্যতা আছে, আমরার দুর্বলতায় ধর্মরে নষ্ট অইয়া আমরার সামনে যায় মাততাম পারি না মালিক, তুমি বেজার অইও না। আমরার কথায় কাম করে না। আমরা খবর পাইলাম তুমি রহিম, তুমি রহমান, তুমি হান্নান, তুমি মান্নান, তুমার দয়ার সীমা মিলে না। তুমার দয়া দিয়া, তুমার দয়া মায়া দিয়া যদি আমরার ধর্মরে রক্ষা করো, তুমার মোকাবিলা করার ক্ষমতা কুনু শক্তি নাই।